তুঁই আর্জেন্টিনার প্রেসিডেন্ট হন, ফুছার লইলে হইত ফারিবা না? মরি যঅর গই দে। ব্রাজিলত যাইয়েরে চাই, তোঁয়ার ফুকুর ইয়ান নাম ইয়ান হঅ চাই। চিনিবো না? তো তুই যারাল্লা ফরান দি ফেলাইয়্যে, তোর নাম্মান উদ্দো ন জানে, গেরামর নাম উদ্দো ন জানে। ইন নম্বর ছাড়া ফাগল নয় নে? আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, যারা যেই দেশরে, যেই দলরে, যেই জাতিরে সমর্থন দিয়েরে সংখ্যা বাড়াইবো, মান কাসসারা বিকওমিন ফাহুয়া মিনহুম, যারা যেই জাতিরে সমর্থন দিয়েরে তারার দল ভারী গরিবো, ইতারা অদে সেই দলর অন্তর্ভুক্ত। মুসলমানর কবরস্থানর মইধ্যে অনরে দফন গরিবো, কিন্তু অনর লাশ মুসলমানর কবরত ন থাইবো। এইল্লা ঘটনা আছে। একজন মুসলমান কবরস্থানত রাহিবার সতি মানুষ উগ্গুয়ার আইডি কার্ড ফরি গিয়ে। আইডি কার্ড ফরনর ফরে ইয়ান ছাড়া এহন আর হামও ন চলের। কিছুদিন ফর আইস্যে। আইয়েরে মানুষ অলরে হদ্দে, ও আঁই ওই দিন কবরত মানুষ ইবা রাহিদ্দে, আঁর এক্কান গুরুত্বপূর্ণ কার্ড এডে ফরি গিয়ে, এহন আঁত্তুন ইয়ান লোয়া ফরের, কবরগুয়া সাময়িকল্লা আঁত্তু কুরা ফরের। কবর কুরি দেহেদ্দে, দাফন গরি গেইল দে মুসলমানর লাশ, ইবার মইধ্যে আর মুসলমান নাই, এডে আই গিয়ে দে উগ্গুয়া খ্রিস্টান মাইয়াফুয়া, মুসলমানর লাশ ইবা এডে কবরত নাই। ইবা খ্রিস্টান অলর কবরত লই গিয়ে। হারন কি? আইডি কার্ডত মুসলমান, বাফও মুসলমান, মাও মুসলমান, ফারাত মইধ্যে বেগ্গুনে জানে দে ইবা মুসলমান হিসাবে মারা গিয়ে। কবরস্থানত দফন গরি গিয়ে দে ইয়ানও মুসলমানর কবরস্থান। কিন্তু ইতে নমাজও ফরি গিয়ে, রুজাও থাইক্যে, হজও গরি গিয়ে, জহাতও দিয়ে। কি হারনে মুসলমানর কবরস্থানও তারে গ্রহণ ন গরে? বাড়িত যাইয়েরে খবর লই চার, খবর লইয়েরে হনো প্রকারর মারাত্মক এইল্লা অফরাধ ন দেহের, শুধু এক্কান অফরাধ ফা গিয়ে। এক সময় স্বামী স্ত্রী মিলন গরনর ফরে ঠান্ডার মৌসুম, যেঁত্তে গোসল গরা ফরের, শুধু ওই মুসলমান ব্যক্তি ইবা শুধু এদ্দুর হইয়ে দে, আঁত্তুন ইসলাম ধর্মর এই নিয়ম, এই বিধান্নান অকৃতকার্য, বেহুদা, লঘু মিক্কা লাগে। তার চাইয়ে খ্রিস্টান অলর নিয়ম্মান এই জাগার মইধ্যে বেশি সুন্দর লাগের, বেশি ভালা লাগে। নুয়াজও ফরি গিয়ে, রুজাও থাইক্যে, হজও গরি গিয়ে, জহাতও দিয়ে, বেগ্গিন দিয়ে, শুধু ইসলামর এক্কান বিধান, জনাবতর হালতত গোসল গরন, ইয়ানরে তুচ্ছ মনে গরি গিয়ে, বেহুদা মনে গরি গিয়ে, খ্রিস্টান অলরগান ভালা লাইগ্যে। আল্লাহ গ্রহণ ন গরে। সব কিছু বেগ্গিন নষ্ট অই গিয়ে, ইমানত্তু লই গিয়ে আল্লাহ। ইন এনে অনত্তু আঁত্তু লাগেদ্দে, হয়তো কি অইয়ে, এনে এক্কা গরি খেলাধুলা চলের। খেলা চলেদ্দে এডে চলের, হাদ্দে ইতারা হার, চাদ্দে ইতারা চার। আঁর প্রশ্ন ইয়ত নয়, আঁর প্রশ্ন অইয়ে দে, ইনরে দল ফাগাই, ইনরে অন্তরত জাগা দি, তোঁয়ার দিলর ভিতর ইতারার এত মুহাব্বত ঢুকি গেল, তোঁয়ার দিলর ভিতর ইতারার প্রতি আন্তরিকতা ঢুকি গেল। মুসলমান অলে, ওলামায়ে কেরাম অলে বারবার নিষেধ গরনর ফরও ইতারার হতা ইন, আলেম অলর হতা, মা বাফর হতা, মসজিদর ইমাম খতিব সাব অলর হতা ইনরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, তুঁই বারবার বেঈমান কাফের ইহুদি খ্রিস্টান অলরে সমর্থন গরিবা, দুনিয়াত হনকিয়ে অনরে বাধা ন দিবো, যেহেতু স্বাধীন দেশর স্বাধীন নাগরিক। তবে ইয়াদ রাইক্যো, আল্লায় ন গরুক, আল্লায় বেগ্গুনরে মাফ গরি দোক। এন অইত্তারে অপরাধর মাত্রা যদি সীমা লঙ্ঘন অই যাগই, মুসলমানর কবরস্থানত অনর জাগা ন অইবো, চাইয়ো। সময় থাইতে তওবা গরো। আল্লায় ফরিষ্কার মানা গরি দিয়ে, খবরদার, لا يتخذ المؤمنون الكافرين أولياء من دون المؤمنين। ইমানদারে কক্কনো বেঈমান কাফের অলরে বন্ধু হিসাবে ধারণ গরিত ন ফারে। আচ্ছা, ঘরর অবস্থা গিরসে বেশ জানিবো নাকি বারগুয়ায় বেশ জানিবো? কি হন অনরা? গিরসে বেশ ন জানিবো? আঁরারে বানাইয়ে দে হনে? আল্লায়। আঁরারে লালন ফালন গরেদ্দে হনে? আল্লায়। আঁরার রিজিকর মালিক হন? এই যে ডেইলি নিঃশ্বাস সরবরাহ গরির, চাই উগ্গুয়া নিঃশ্বাস ফেলাইয়ন দিবে, হদ্দে আর ন লইয়ুম, আর ঢুকি ন ফারে, বা চিবি ধরো। বাঁচি তাইবো নে মরি যাইবো? লইয়ো দিবে আর ন ফেলাইয়ুম, ইয়ো চিবি ধরি গিয়ে মরি যাইবো। আল্লাহ হদ্দে, বন্দা, তুই কি লইয়েরে অহংকার গরস যে? তোত্তু আছে দে কি? কিচ্ছু তো নাই। এই বেগ্গিন আঁর দিয়া। উগ্গুয়া নিঃশ্বাস যদি আঁই আটকাই দি দে, তোর ফুরা জীবন জিরো, কিচ্ছু নাই আর। এই যে নিঃশ্বাস সরবরাহ গরিবার তৌফিক ডেইলি 12,000 দেদ্দে হনে? বেগ্গিন তো আল্লাহ দিয়ে। তো আল্লাহ হদ্দে, আঁই তোরে বানাইলাম, আবার রিজিকর এন্তেজাম গইল্লাম, আবার অসুস্থতাত্তুন সুস্থ গইল্লাম, বিফদত্তুন রক্ষা গইল্লাম। আঁই ডেইলি 12,000 নিঃশ্বাস সরবরাহ গরিবল্লাই তৌফিক দিলাম। আবার রাতিয়া ঘুম গেইয়ো দে এডে, হানদি, নাকদি, গালত দো আ অই থাইক্কে দে এডে, আজ ফইয্যন্ত উগ্গুয়া মুশও ন ঢুকে গই, উগ্গুয়া ফিঁয়ারও মাথা না ঢুইক্কে না, জাগা নাই দে না, তো ন ঢুকে কা? আল্লাহ হদ্দে, বন্দা, له معقبات من بين يديه ومن خلفه يحفظونه من أمر الله। বন্দার শরীলর ভিতর উগ্গুয়া মানুষর বডিত 360খান পার্ট আছে, জুড়া আছে। প্রতিটা পার্টে পার্টে আঁই আল্লায় ফেরেশতা নিযুক্ত গরি দিয়ি দে, তোরে হেফাজত গরি। وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم. وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. وقال سيدنا رسول الله صلى الله عليه وسلم: الراحمون يرحمهم الرحمن، ارحموا من في الأرض يرحمكم من في السماء. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأرحم وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শাকুর ও সাজুদ। যে আল্লাহ পাক রব্বুল আলামিন অত্যন্ত দয়া এবং মেহেরবানি গরি ঝড় বর্ষাতর মৌসুমত দুনিয়াবি সমস্ত ঝামেলাত্তুন মুক্ত গরি, শরীলরে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন ও সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে আজিয়ার এই মুবারক মাহফিলত আই উপস্থিত অইবার তৌফিক দান গইর্গে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান সামনে অইবো। বিশেষ গরি মাগরিবর ফরতে লই অত্যন্ত গুরুত্বপূর্ণ চমৎকার বয়ান অনরার সামনে পেশ গরিগন জামিয়া ইসলামিয়া আজিজুল উলুম বাবুনগর মাদ্রাসার সম্মানিত প্রধান মুফতি ও শেখুল হাদিস, বর্ষীয়ান আলেমে দ্বীন, ফকিহুদ্দীন, আল্লামা মুফতি মাহমুদ হাসান বাবুনগরী দামাত বারাকাতুহুমুল আলিয়ার গুরুত্বপূর্ণ বয়ানে এবং আঁর পরেও আজিয়ার মাহফিলর সম্মানিত প্রধান আকর্ষণ, প্রধান বক্তা শায়খুল ইসলাম আল্লামা শাহ আহমদ শফি রহমতুল্লাহি আলাইহির সুযোগ্য খলিফা, চকরিয়া মারকাজুদ দাওয়া ওয়াল ইরশাদের সম্মানিত প্রতিষ্ঠাতা প্রিন্সিপাল, প্রখ্যাত আলেমে দ্বীন আল্লামা মুস্তাফা নূরী সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি অত্যন্ত গুরুত্বপূর্ণ মূল্যবান বয়ান অনরার সামনে পেশ গরিবো ইনশাআল্লাহ। আঁরা যারা হাজির অই, উপস্থিত অই, আল্লাহর হাঁছে দোয়া গরি, আল্লাহ আঁরা বেগ্গুনর আইয়ানিরে কবুল গরুক। বন্দায় হনো ভালা হাম নিজর কাবিলতিয়ে, নিজর ক্যাপাসিটি, নিজর লিয়াকত, নিজর যোগ্যতায়, নিজর বলে গরিত ন ফারে। যেতক্ষণ পর্যন্ত আল্লায় বন্দারে তৌফিক ন দে, ততক্ষণ পর্যন্ত হনো ভালা হাম বন্দায় গরিত ন ফারে। এতল্লা আল্লায় যে আঁরারে দোয়ানে দানে রাস্তাঘাটে বোয়া ন গরাই, আজিয়ার এই মাহফিলত বোয়া গরাইয়ে, ইয়ান অইয়্যে দে আল্লাহ প্রদত্ত এক্কান নিয়ামত, আল্লায় তৌফিক দিয়ে দে ফাইর্গি দে। আল্লাহর হাঁছে আবার শুকর আদায় গরি, আলহামদুলিল্লাহ। পৃথিবীত যত আন্তরিকতা আছে, মায়া মমতা আছে, মোহাব্বত আছে, সবচাইতে বেশি মোহাব্বত অইয়্যে দে বন্দার প্রতি আল্লাহর। অইন্য যেদিক্কিন আন্তরিকতা, মায়া, মমতা, মহাব্বত আছে, ইন অইলদে আল্লাহর মহাব্বতর কিছুটা ঝলক। বন্দারে আল্লায় যেদ্দুর মহাব্বত গরে, যেভাবে মহাব্বত গরে, পৃথিবীত আর হনো কিয়ায় হনো কিয়ারে এভাবে মহাব্বত গইত্তো নয়। বাফে ফোয়ারেও গইত্তো নয়, মায়ে ফোয়ারেও গইত্তো নয়, ভাইয়ে ভাইয়েরেও গইত্তো নয়, নেতায় কর্মীরেও গইত্তো নয়। আল্লাহর মহাব্বতর হনো দৃষ্টান্ত নাই, তুলনা নাই। এতল্লাই আল্লায় কোরআন শরীফর মইধ্যে বারবার মানুষ অলরে ডাহিয়েরে সতর্ক গরে। করণীয় ইন গরিবল্লাই নির্দেশ দে, বর্জনীয় ইন ছাড়িবল্লাই নির্দেশ দে। কিয়া? আল্লায় হনো ব্যক্তিরে জাহান্নামত দিবল্লাই ন বানায়, জাহান্নামত আঁরা নিজর কৃতকর্মর হারণে যাইয়ুম দে। আল্লাহ হদ্দে, আঁই বন্দারে, আঁর বন্দা অলরে মানুষ বানাই বানাই দুনিয়াত ফাঠাই, নিয়ামতও দিয়ি, আবার আঁই কিছু ইতারারে হাজও দিয়ি। হাজ হদিন আছে দে করণীয়, গরা ফরে দে হাজ, আর হদিন আছে দে বর্জনীয়, ছাড়া ফরে দে হাজ। আবার ইনর বিনিময়ে জন্নত ফাইবো দে তা নয়। জন্নত যিয়ান আঁই দান গরিগিয়ুম, জন্নত যিয়ান আঁই দিয়ুম, ইয়ান এবাদত গরিগিয়ে দে দিয়ুম দে নয়, আঁই দয়া গরিয়েরে বন্দারে জন্নত দান গরিগিয়ুম। কিয়া? আঁই যিন এবাদত গরির, ইনরে যদি নিয়ামতল্লাই ওজন গরা যায়, মাফা যায়, তইলে উগ্গুয়া মানুষ 500 বছর লাগাতার এবাদত গইল্লে এক গেলাস ফানির দাম অইবো বুলি হঅর। এবার 70, 80, 90 বছরর মইধ্যে আঁই হদিক্কিন ফানি হাইলাম। অইন্যাইন্য হানা ফিনা, ফল ফ্রুট ইন বাদ দঅ, শুধু ফানিত যদি এক গলসর দাম দিতো চাইলে 500 বছর এবাদত গরা ফরিবো। আঁই হদ্দুরর এবাদত গইজ্জি? এতল্লা আল্লাহ হদ্দে, অ বন্দা, তুঁই এবাদত গরর, আঁই তুঁয়ারে নিয়ামত দান গরির। মাঝখানে যিয়ান জন্নত ফাইবা, ইয়ান আঁর দয়ায় ফাইবা দে, তুঁয়ার এবাদতর পাওয়ারে ফাইবা দে নঅ। তো এবাদত কিয়ল্লা গরা ফরেদ্দে? ওই আল্লাহর দয়া যিয়ান আছে ইয়ান ফাইবল্লাই। আল্লায় যদি হনো নেককার বন্দারে জন্নত দান গরিগিয়ে, ইয়ান অইয়্যে দে আল্লাহর ফজল, আল্লাহর দয়া। আর হনো বদকাররে, গুনাগাররে যদি জাহান্নামত দে, ইয়ান অইয়্যে দে আল্লাহর আদল, ইনসাফ। তইলে বুঝা যাদ্দে আল্লাহর উঅর হনো জিনিস বাইধ্যতামূলক নঅ। আঁরার উঅর বউত জিনিস আছে দে বাইধ্যতামূলক, হামাহাই গরা ফরিবো। কিয়া? আঁরা অধীনস্থ দে এতল্লাই। আবার আঁরার অধীনস্থ যারা আছে, ইতারার হাঁছে হদিন হাম আছে দে বাইধ্যতামূলক, হামাহাই গরা ফরিবো। কিয়া? ইতারা আঁরার অধীনস্থ দে। আল্লাহর উঅর হনো জিনিস বাইধ্যতামূলক নঅ। কিয়া? আল্লাহ হনকিয়ার অধীনে নয়, সারা পৃথিবী অইয়্যে দে আল্লাহর অধীনে। সুবহানাল্লাহ। এতল্লাই আল্লায় যে ইমানদাররে জন্নত দের, ইয়ান ইমানদারর প্রাপ্য হিসাবে দেদ্দে নয়, আল্লায় দয়া গরিয়েরে দেদ্দে। বদকাররে, কাফেররে যে জাহান্নাম দের, ইয়ান আল্লায় তারার উঅর জুলুম গরিগিয়ে দে নয়, বরং ইয়ান অইয়্যে দে আল্লায় ন্যায় এবং ইনসাফর পরিচয় দিয়ে। এতল্লা কোরআন শরীফত জাগায় জাগায় আল্লায় বন্দারে ডাহি ডাহিয়েরে কিছু উপদেশ দে। হদিন হাজ গরিবল্লাই নির্দেশ দে, আর হদিন হাজ ছাড়িবল্লাই নির্দেশ দে। আবার কোরআন শরীফত কিছু ডাক আছে দে ব্যাপক, যেমন, ইয়া আইয়ুহান নাস, হে মানব সম্প্রদায়। এই নাস শব্দ বলতে ইমানদার, বেইমান, কাফের, ইহুদি, নাসারা, মগ, সামার, হামার, তুয়াই, মুরুং, যত জাতি আছে, সমস্ত জাতি বেগ্গুন নাস শব্দর ভিতরে অন্তর্ভুক্ত। আবার কিছু ডাক আছে দে শুধু ইমানদাররে হয়। তো ইমানদাররে আল্লায় যেদিক্কিন জিনিসর অর্ডার দিয়ে, ইন গরন্নান এবাদত, আর যেই জিনিস নিষেধ গরি ইন ন গরন্নান এবাদত। নিষিদ্ধ বস্তু অলর মইধ্যে উগ্গুয়া নিষিদ্ধ ধারা অইয়ে দে আল্লাহ কোরআন শরীফত বয়ান ফরমার। يا أيها الذين آمنوا لا تتخذوا اليهود والنصارى أولياء بعضهم أولياء بعض। আল্লাহ হদ্দে, ও ইমানদার অল, ইহুদি খ্রিস্টানরে তোঁয়ারা বন্ধু হিসাবে গ্রহণ ন গরিবা। ইহুদি খ্রিস্টান মুসলমানর বন্ধু নয়, তোঁয়ারা ইতারারে বন্ধু ন বানাইবা। ইতারা একে অপরর বন্ধু দে, ইতারা কক্কনো মুসলমানর বন্ধু ন। তারার বানানো হনো জিনিস মুসলমানর লাভ অয় ফান লাগিলে, মুসলমান যদি তারার বানানো জিনিস দ্বারা লাভবান হওয়ার সামান্য সম্ভাবনাও থাকে, কক্কনো মুসলমান অলরে ইতারা দিত ন। হ্যাঁ, তারার বানানো জিনিস যদি মুসলমানরে ক্ষতি গরে দে ইয়ান নিশ্চিত অয়, তহন ইন মুসলমান অলরে দিবো। আজি আঁরার দেশর যুব সমাজর এই ইহুদি খ্রিস্টান অলর এমন প্রেমত ফরি গেইয়ে, এমন মুহাব্বতত ফরি গেইয়ে, বাফর হতা ন ফুনের, মার হতা ন ফুনের, মসইদর ইমাম সাবর হতা, উলামায়ে কেরামর হতা আর হত্তু ফুনিবো? ফাগল অই গেইয়ে। আবার কিছু ফাগল আছে দে নম্বর দিয়া যায় ফাগল উনরে। আর হদুন ফল আছে দে নম্বর ছাড়া। ইয়াঁরার দেশর মইধ্যে হদুন নম্বর ছাড়া ফাগল বাইর। হডে যাইবো, হারে বুঝাইবো? আঁই যাল্লাই মরি যাইরগই, ইতে আঁর নাম অদ্দো ন জানে। ইবা নম্বরওয়ালা ফল না নম্বর ছাড়া ফল? নম্বর ছাড়া ন নি? তুঁই আর্জেন্টিনার প্রেসিডেন্ট হন, বুঝাইলে হইত ফারিবা না? মরি যর গই দে। ব্রাজিলত যাইয়েরে চাই, তোঁয়ার ফুকুর ইয়ান নাম ইয়ান হঅ চাই। চিনিবো না? তো তুই যারাল্লাই ফরান দি ফেলাইয়্যে, তোর নাম্মান অদ্দো ন জানে, গেরামর নাম অদ্দো ন জানে। ইন নম্বর ছাড়া ফাগল ন নে? আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, যারা যেই দেশরে, যেই দলরে, যেই জাতিরে সমর্থন দিয়েরে সংখ্যা বাড়াইবো, من كثر بقوم فهو منهم, যারা যেই জাতিরে সমর্থন দিয়েরে তারার দল ভারী গরিবো, ইতারাও দে সেই দলর অন্তর্ভুক্ত। মুসলমানর কবরস্থানর মইধ্যে অনরে দফন গরিবো, কিন্তু অনর লাশ মুসলমানর কবরত ন থাইবো। এইল্লা ঘটনা আছে। একজন মুসলমান কবরস্থানত রাহিবর সতি মানুষ উগ্গুয়ার আইডি কার্ড ফরি গিয়ে। আইডি কার্ড ফরনর ফরে ইয়ান ছাড়া এহন আর হামও ন চলের। কিছুদিন ফর আইস্যে। আইয়েরে মানুষ অলরে হদ্দে, আঁই ওই দিন কবরত মানুষ ইবা রাহিদ্দে, আঁর এক্কান গুরুত্বপূর্ণ কার্ড এডে ফরি গিয়ে, এহন আঁত্তুন ইয়ান লোয়া ফরের, কবরগুয়া সাময়িকল্লা আঁত্তু কুরা ফরের। কবর কুরি দেহেদ্দে, দাফন গরি গেইল দে মুসলমানর লাশ, ইবার মইধ্যে আর মুসলমান নাই, এডে আই গিয়ে দে উগ্গুয়া খ্রিস্টান মাইয়াফুয়া, মুসলমানর লাশ ইবা এডে কবরত নাই। ইবা খ্রিস্টান অলর কবরত লই গিয়ে। হারন কি? আইডি কার্ডত মুসলমান, বাফও মুসলমান, মাও মুসলমান, ফারাত মইধ্যে বেগ্গুনে জানে দে ইবা মুসলমান হিসাবে মারা গিয়ে। কবরস্থানত দফন গরি গিয়ে দে ইয়ানও মুসলমানর কবরস্থান। কিন্তু ইতে নমাজও ফরি গিয়ে, রুজাও থাইক্যে, হজও গরি গিয়ে, জকাতও দিয়ে। কি হারণে মুসলমানর কবরস্থানও তারে গ্রহণ ন গরে? বাড়িত যাইয়েরে হবর লই চার, হবর লইয়েরে হনো প্রকারর মারাত্মক এইল্যা অফরাধ ন দেহের, শুধু এক্কান অফরাধ ফা গেইয়ে। এক সময় স্বামী স্ত্রী মিলন গরনর ফরে ঠান্ডার মৌসুম, যেঁত্তে গোসল গরা ফরের, শুধু ওই মুসলমান ব্যক্তি ইবা শুধু এদ্দুর হইয়ে দে, আঁত্তুন ইসলাম ধর্মর এই নিয়ম, এই বিধান্নান অকৃতকার্য, বেহুদা, লঘু মিক্কা লাগে। তার চাইয়ে খ্রিস্টান অলর নিয়মমান এই জাগার মইধ্যে বেশি সুন্দর লাগে, বেশি ভালা লাগে। নোয়াজও ফরিগিয়ে, রুজাও থাইক্কে, হজও গরিগিয়ে, জহাতও দিয়ে, বেগ্গিন দিয়ে, শুধু ইসলামর এক্কান বিধান, জনাবতর হালতত গোসল গরন, ইয়ানরে তুচ্ছ মনে গরিগিয়ে, বেহুদা মনে গরিগিয়ে, খ্রিস্টান অলরগান ভালা লাইগ্যে। আল্লাহ গ্রহণ ন গরে। সব কিছু বেগ্গিন নষ্ট অই গিয়ই, ইমানত্তু লই গিয়ই আল্লাহ। ইন এনে অনত্তু আঁত্তু লাগেদ্দে, হয়তো কি অইয়ে, এনে এক্কা গরি খেলাধুলা চলের। খেলা চলেদ্দে এডে চলের, হাদ্দে ইতারা হার, চাদ্দে ইতারা চার। আঁর প্রশ্ন ইয়ত নয়, আঁর প্রশ্ন অইয়ে দে, ইনরে দল ফাগাই, ইনরে অন্তরত জাগা দি, তোঁয়ার দিলর ভিতর ইতারার এত মুহাব্বত ঢুকি গেল, তোঁয়ার দিলর ভিতর ইতারার প্রতি আন্তরিকতা ঢুকি গেল। মুসলমান অলে, ওলামায়ে কেরাম অলে বারবার নিষেধ গরনর ফরও ইতারার হতা ইন, আলেম অলর হতা, মা বাফর হতা, মসজিদর ইমাম খতিব সাব অলর হতা ইনরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি, তুঁই বারবার বেঈমান, কাফের, ইহুদি খ্রিস্টান অলরে সমর্থন গরিবা, দুনিয়াত হনকিয়ে অনরে বাধা ন দিবো, যেহেতু স্বাধীন দেশর স্বাধীন নাগরিক। তবে ইয়াদ রাইক্যো, আল্লায় ন গরুক, আল্লায় বেগ্গুনরে মাফ গরি দোক। এন অইত্তারে অপরাধর মাত্রা যদি সীমা লঙ্ঘন অই যাগই, মুসলমানর কবরস্থানত অনর জাগা ন অইবো, চাইয়ো। সময় থাইতে তওবা গরো। আল্লায় ফরিষ্কার মানা গরি দিয়ে, খবরদার, لا يتخذ المؤمنون الكافرين أولياء من دون المؤمنين। ইমানদারে কক্কনো বেঈমান কাফের অলরে বন্ধু হিসাবে ধারণ গরিত ন ফারে। আচ্ছা, ঘরর অবস্থা গিরসে বেশ জানিবো নাকি বারগুয়ায় বেশ জানিবো? কি হন অনরা? গিরসে বেশ ন জানিবো? আঁরারে বানাইয়ে দে হনে? আল্লায়। আঁরারে লালন ফালন গরেদ্দে হনে? আল্লায়। আঁরার রিজিকর মালিক হন? এই যে ডেইলি নিঃশ্বাস সরবরাহ গরির, চাই উগ্গুয়া নিঃশ্বাস ফেলাইয়ন দিবে, হদ্দে আর ন লইয়ুম, আর ঢুকি ন ফারে, আর চিবি ধরো। বাঁচি থাইবো নে মরি যাইবো? লইয়ো দিবে আর ন ফেলাইয়ুম, ইয়ো চিবি ধইরগে, মরি যাইবো। আল্লাহ হদ্দে, বন্দা, তুই কি লইয়েরে অহংকার গরস যে? তোত্তু আছে দে কি? কিচ্ছু তো নাই। এই বেগ্গিন আঁর দিয়া। উগ্গুয়া নিঃশ্বাস যদি আঁই আটকাই দি দে, তোর ফুরা জীবন জিরো, কিচ্ছু নাই আর। এই যে নিঃশ্বাস সরবরাহ গরিবার তৌফিক ডেইলি 12,000 দেদ্দে হনে? বেগ্গিন তো আল্লাহ দিয়ে। তো আল্লাহ হদ্দে, আঁই তোরে বানাইলাম, আবার রিজিকর এন্তেজাম গইল্লাম, আবার অসুস্থতাত্তুন সুস্থ গইল্লাম, বিফদত্তুন রক্ষা গইল্লাম। আঁই ডেইলি 12,000 নিঃশ্বাস সরবরাহ গরিবল্লাই তৌফিক দিলাম। আবার রাতিয়া ঘুম গেইয়ো দে এডে, হানদি, নাকদি, গালত দো আ অই থাইক্কে দে এডে, আজ ফইয্যন্ত উগ্গুয়া মুশাও ন ঢুকে গই, উগ্গুয়া ফিঁয়ারও মাথা না ঢুইক্কে না, জাগা নাই দে না, তো ন ঢুকে কা? আল্লাহ হদ্দে, বন্দা, له معقبات من بين يديه ومن خلفه يحفظونه من أمر الله। বন্দার শরীলর ভিতর উগ্গুয়া মানুষর বডিত 360খান পার্ট আছে, জুড়া আছে। প্রতিটা পার্টে পার্টে আঁই আল্লায় ফেরেশতা নিযুক্ত গরি দিয়ি দে, তোরে হেফাজত গরি। কেন দয়ালু আল্লাহর আল্লাহ। তো আল্লায় আঁরে এদিক্কিন গরি আল্লায় নিষেধ গরেদ্দে, ইহুদি খ্রিস্টানরে সমর্থন ন গরিস, ইতারারে বন্ধু হিসাবে ধারণ ন গরিস। আঁই আল্লাহর সেই বিধানরে বৃদ্ধাঙ্গুলি প্রদর্শন গরি। এতাল্লাই যিন গইত্তো হইয়্যে ইন গরন্নান যেন এবাদত, যিন ন গইত্তো হইয়্যে ইন ন গরন্নানও এবাদত। আল্লাহ কোরআনে মজিদর আয়াত যিবা অনরার সামনে তেলাওয়াত গরিগি, ইবার মইধ্যে সমস্ত মানুষ বেগ্গুনরে ডাহে। ইমানদার, বেইমান, কাফের, হিন্দু, বৌদ্ধ, খ্রিস্টান, বেগ্গুনরে সমর্থন গরের। কি হঅর? يا أيها الناس اتقوا ربكم إن زلزلة الساعة شيء عظيم. يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى ولكن عذاب الله شديد. আল্লাহ পাক রব্বুল আলামিন সমগ্র বিশ্বর মানব জাতিরে ডাহিয়েরে সম্বোধন গরের, আল্লায় ডাক মারিয়েরে হঅর, اتقوا ربكم, তোমরা তোমাদের পালনকর্তাকে ভয় করো, তোমরা আল্লাহকে ভয় করো। আল্লারে ডরো, আল্লারে ভয় গরো। আল্লারে যদি ভয় গইল্লে সারা পৃথিবীয়ে অনরে ভয় গরিবো, অনরে ডরাইবো। চুর ডাহাইতর ডর নয়, ইবা অইয়্যে দে ইমানি ভয়, ইমানি ডর। হদুন মানুষ দেইলে ডর লাগে, কিয়া? চুর দেই ডর লাগে দে, ডাহাইত দেই ডর লাগে। আর হদুন মানুষ দেইলে ডর লাগে দে, ইমানদার দেই ডর লাগে দে। চুররে ডর লাগে দে, ডাহাইতরে ডর লাগে দে, ইতে হনে আঁরে মারিয়েরে জিনিসপাতি লই যাইবো নি। আর আল্লাহওয়ালা অলরে ডর লাগে দে, ইতারার সামনে আঁর হনো কার্যকলাপর দ্বারায় দিলত হষ্ট আইয়েরে হনো উগ্গুয়া নিয়াস ফালাইবো। নিয়াস ইবা বেশি মারাত্মক। আল্লাহর পয়গম্বরে বয়ান ফরমার, قال رسول الله صلى الله عليه وسلم، اتقوا فراسة المؤمن، فإنه ينظر بنور الله. আল্লাহর পয়গম্বরে বয়ান ফরমার, ও দুনিয়ার জগতর মানুষ অল, খাঁটি ইমানদার যারা আছে, ইতারার ফেরাসতত্তুন, ইতারার দূরদর্শিতাত্তুন বাঁচো। কিয়া? فإنه ينظر بنور الله. ইতারা এমন কিছু জিনিস উপলব্ধি গরিত ফারে, দেহে, আল্লাহর নূরর সাহায্যে তারা এমন কিছু জিনিস দেহে, যিন সাধারণ মাইনষে ন দেহে। ইবারে হয় দে ফেরাসত। ইমানদারর ফেরাসতরে ভয় গরো। ভয় গরন মানি দেজন গই নয়। ইতারার সামনে, ইতারার দিলত হষ্ট আইয়্যে দে, ইতারার লাই বেয়াদবি অইয়্যে দে হনো আচরণ ন গরিবা। ইতারার সোহবতত যাইবল্লাই চেষ্টা গরিবা। ইতারার ফোঁয়ারে বইবল্লাই চেষ্টা গরিবা। জীবন কামিয়াব অইবো, ধন্য অই যাইবো। يا أيها الناس اتقوا ربكم. আল্লাহ হদ্দে, তোঁয়ারা তোঁয়ারার রবরে ডরো। إن زلزلة الساعة شيء عظيم. কিয়ামতর ময়দানর ভয়াবহতা খুব মারাত্মক আকার ধারণ গরিবো। বাঁচো নাই, উফায় নাই। আর হনো মিক্কা যনর ঠিকানাও নাই। যা এই ফরিবো, ন যাইয়েরে অইন্য হনো মিক্কা যনর সুযোগও নাই। সমস্ত মানুষ বেগ্গুন আল্লাহর আদালতর মইধ্যে উপস্থিত অওয়া ফরিবো। কিয়ামতর ময়দানত আল্লাহ পাক রব্বুল আলামিন এক এক জগৎ অতিক্রম গরি গরি মানুষ অলরে আল্লাহ ফইয্যন্ত লই যাইবো। আল্লায় সর্বপ্রথম মানব আদম আলাইহিস সালামরে নুয়াছিল দে জগৎ ইবাত্তুন দুনিয়ার জগতর মইধ্যে আগমন গরাইয়্যে, আগমন গরাইয়েরে জন্নতত লই গেইয়্যে, জন্নতত্তুন আবার রুহানি জগতত, এত্তুন আবার দুনিয়ার জগতত, দুনিয়ার জগতত মইধ্যে আইয়েরে আবার মার গর্ভর জগতত, মার গর্ভর জগৎ শেষ গরি আবার এই দুনিয়ার জগৎ, দুনিয়ার জগৎ ইয়ান শেষ গরি আবার কবরর জগৎ, কবরর জগৎ ইয়ান শেষ গরি আবার ময়দানে মাহাশর। এই ময়দানে মাহাশরত মইধ্যে আল্লাহ পাক রব্বুল আলামিন সমস্ত মানব জাতি, মানব দানব বেগ্গুনর হিসাব নিকাশ গরি فريق في الجنة وفريق في السعير। এক ফরিক আল্লায় জন্নত দিবো, আরেক ফরিকরে আল্লায় জাহান্নাম দিবো। অদে এই কিয়ামতর ময়দান যিবাত মইধ্যে আল্লায় বিচার কার্যক্রম গরিবো, এই কিয়ামতর ময়দান ইবা বেশি ভয়াবহ আকার ধারণ গরিবো। কেন ভয়াবহ অইবো? আল্লাহ পাক রব্বুল আলামিন কোরআনে কারীমর মইধ্যে বর্ণনা গরের, يوم ترونها تذهل كل مرضعة عما أرضعت وتضع كل ذات حمل حملها وترى الناس سكارى وما هم بسكارى। আল্লাহ পাক রব্বুল আলামিনে বয়ান ফরমার, ও দুনিয়ার জগতর মানব দানব, কিয়ামতর ময়দান ইবা এমন ভয়াবহ ময়দান অইবো, যেই কিয়ামতর ময়দানত তোঁয়ারা দেইবা দুধ হাবইন্যা মাইয়াফুয়ায় নিজর দুধর ফুয়ার হতা ফরাই যাইবোই। মুফাসসিরিনে কেরাম অক্কলে লেহেদ্দে, হয়তো কিয়ামতর মাঠর মইধ্যে আল্লাহর আজাব, ভয়াবহ আজাব ইন যেত্তে সামনে দেইবো, মানুষ বেগ্গুন পাগলের মতো অই যাইবো, মানুষ বেগ্গুন নেশাগ্রস্তর মতো অই যাইবো। সুবহানাল্লাহ। پہاڑی پھاٹ کر جائیں گی، زمیں پر زلزلہ ہوگا۔ پہاڑی پھاٹ کر جائیں گی، زمیں پر زلزلہ ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا، محمد تخت پر ہوگا، عدالت میں خدا ہوگا۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, ও যুবক ভাই অল, যে যিয়ান গরিবা গরো, কিন্তু গরিয়েরে এক্কান হতা মনত রাইবা, প্রত্যেকটা হাজর হিসাব আল্লাহর আদালতর মইধ্যে উপস্থাপন গরা ফরিবো। ইয়া তো ওয়াজর, নসিহতর, ইন এক্কানও হানত ন লর। কিন্তু যিন গরর প্রত্যেকটা কৃতকর্মর ব্যাপারে আল্লাহর সামনে জবাবদিহিতা আছে। জীবন ইয়ান শেষ নয়। আঁই যদি ইয়ানরে শেষ মনে গরি দে অই, ইয়াত্তুন বড় ভুল পৃথিবীত আর নাই। কিয়র দুনিয়ার বিজ্ঞান ফিজ্ঞানী কি? এত কিছু তোঁয়ারে বিজ্ঞানে শিকার, এত কিছু বিজ্ঞানে তোঁয়ারে ফুনার। তুঁই বিজ্ঞানরে ন হঅ দে, আঁর বপ্পা মরি রইয়ে দে 11 বছরত দে, হবরত হন অবস্থাত আছে এক্কা তোর বিজ্ঞান দি আঁরে হঅ। কিয়র ফিছে দুরত? যেডে যাইবা যঅ, যিয়ান গরিবা গরো, এক্কান জিনিস দিলত রাইবা দে, আঁর প্রত্যেকটা হাজ, প্রত্যেকটা হতা ইন বেগ্গিন রেকর্ড। বেগ্গিন রেকর্ড। দুনিয়ার সিসি ক্যামেরারে ফাঁকি দিত ফারিবা। মাঝিরে ফাঁকি দিত ফারিবা, কন্ডাক্টররে ফাঁকি দিত ফারিবা, গিরসরে ফাঁকি দিত ফারিবা। কিন্তু আল্লাহ হদ্দে, বন্দা, তোঁয়ার প্রত্যেকটা হতা, প্রত্যেকটা হাজ, ইন বেগ্গিন লিপিবদ্ধ অই যারগই। জাগা যিয়ানত হাজ গরিগিয়ো, জাগা ইয়ান সাক্ষী। যেই টাইমত মইধ্যে হতা হইয়ো, টাইম ইবা সাক্ষী। ময়দানে মাহাশরত মইধ্যে আমার সামনে সমস্ত সাক্ষী অলে সাক্ষী দিবো। তোঁয়াত্তুন আর মাতনর সুযোগ ন থাইবো। তোঁয়ার মাতনর মাইধ্যম মুখ যিয়ান আছে, মুখত মইধ্যে আঁই মোহর লাগাই দিয়ুম। اليوم نختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون। কিয়ামতর ময়দানত মানুষ অলর মুখত মইধ্যে আল্লায় মোহর মারি দিবো। আর হতা হইত ন ফারিবো। وتكلمنا أيديهم, আতে হতা হইবো। হদ্দে হুজুর, আতে হতা হইত ফারে নি? আতে হতা হইত ফারিবো না? হ্যাঁ? হ্যাঁ। ইয়া কি হতা জিব্বায় হদ্দে নে নাকি আল্লায় হদ্দে? চোগে দেহেদ্দে নাকি আল্লায় দেহাদ্দে? হানে ফুনেদ্দে না আল্লায় ফুনেদ্দে? তো যে আল্লায় জিব্বার এতায় হতা হইত ফারে, এই আল্লায় আতর এতায় ন ফারে? ন মাতো। ঠেঙর এতায় ন ফারে? এই কিয়ামতর ময়দানত আল্লায় সুযোগ ইয়ান দিবো। কি হইবো? জুবানত মোহর মারি দিবো, এবার আতে হইবো। এই আত ইয়ান দি কি কি অফরাধ গরিগ্যো আতে সাক্ষী দিবো। ঠেং দিয়েরে কি কি অফরাধ গরিগ্যো ঠেঙে সাক্ষী দিবো। চোখ দিয়েরে কি কি অফরাধ গরিগ্যো, এমনকি يعلم خائنة الأعين وما تخفي الصدور। ও বন্দা, সিনার ভিতর কি কি কল্পনা গরিগ্যো, ইনো আল্লায় জানে। আঁডিবার সতি এক্কা গরি চোখ লারিগ্যো দে পৃথিবীত কিয়ে ন দেহে, ইয়ানো আল্লায় জানে। বেক্কিন আল্লার হাছে রেকর্ড আছে। বাঁচনর হনো সুযোগ নাই। আল্লার সামনে উপস্থিত অই প্রত্যেকটা জিনিসর হিসাব আল্লায় লইবো। এতল্লা সবসময় আল্লার হাছে দোয়া গরো, হিসাবফান যেন আসান। হিসাবফান যেন কি অয়? আল্লার রসুলে দোয়া শিখাই দিয়ে, اللهم حاسبنا حسابا يسيرا، اللهم حاسبنا حسابا يسيرا। ও আল্লাহ, আঁরাল্লা সহজ হিসাব গরি দঅ। সহজ হিসাব তো কঠিন হিসাব কি? হদ্দে উগ্গুয়া হিসাব আছে দে, সহজ হিসাবর ব্যাখ্যাত মইধ্যে লেহের দে, হদ্দে সহজ হিসাব অইয়্যে দে, আল্লার সামনে হিসাব পেশ গরা যাইবো, আমলনামা খুলা ন যাইবো। ফুলিশে চেকপোস্টত বইস্যে দে এডে, বেগ্গুনর ব্যাগ চেক গরের। তো এডে হদুন ব্যাগ আছে দে, মানুষ যে সন্দ মিক্কা লাগিলে, এ খুল, তোরগো খুল। তো কনস্টেবল ফুলিশ যুন আছে উনে ব্যাগ ইবা খুলিয়েরে এডে ফাতা ফাতা গরে, ন? আর হদুন মানুষর চেয়ারা চাই, হ, দিনদার মানুষ। তো ইয়ত আইলে মাত্র কি হয়? আচ্ছা হুজুর না? যঅ, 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 যঅ। খুলিবাল্লাই ন মাতের। ন হয়। ওই ব্যাগ ইবা সামনে লই যাইয়ের, ইবা কি হর? যঅ গই। এন হদ্দে। হদ্দে ইয়ো কিয়ামতর ময়দানত কিছু মানুষর আমলনামা যেত্তে আল্লার সামনে যাইবো, যারারে বলে এন হইবো, খুলো, শেষ। ইবা জাহান্নাম ছাড়া আর হনো উফায় নাই। আবার কিছু মানুষরে বলে আল্লায় বলে সামনে আমলনামা যেত্তে লই যাইবো, খুলিবাল্লাই ন হইবো। এনে চাইয়েরে হইবো দে যঅ গই। এই চাই মাত্তর যঅ গই হন, ইবারে হদ্দে হিসাবে ইয়াসির, সহজ হিসাব। ইবারে হদ্দে কি? সহজ হিসাব। আল্লার পয়গম্বর সাহাবায়ে কেরাম অলরে হদ্দে, ও আমার সাহাবি অল, কিয়ামত পর্যন্ত আনেওয়ালা উম্মত অলরেও আল্লার পয়গম্বরে ইনডাইরেক্ট শিখাই দের। আল্লার হাছে সব সময় দোয়া গরো গই, اللهم حاسبنا حسابا يسيرا। ও আল্লাহ, আঁরাল্লাই সহজ হিসাব গরো। কি হিসাব গরো? সহজ হিসাব, কঠিন হিসাব ন। আমলনামা খুলা ফরে দে এইল্লা হিসাব দিলে আঁরা বেগ্গুন বাজি যাইয়ুম। খুলন ছাড়া এনে যঅ গই এন হয় দে এইল্লা এক্কান হিসাব আঁরাল্লাই অনে দান গরিয়ো। ইয়া হত বড় দোয়া ফাল্লা। হত গুরুত্বপূর্ণ দোয়া ফাল্লা। এতল্লাই আল্লার হাছে ইয়ান দোয়া গরিবা সব সময় কি? اللهم حاسبنا حسابا يسيرا। ও আল্লাহ, আঁরাল্লা সহজ হিসাব গরি দঅ। সহজ হিসাব, যেই হিসাবর মইধ্যে খুলানি নাই, এনে চাই মাত্তর হইবো দে যঅ। আর নইলে আম্মাজান আয়েশা সিদ্দিকা, আফিফায়ে কায়নাত, মুবাররাতুম মিনাস সামা, সিদ্দিকা বিনতে সিদ্দিক রজিয়াল্লাহু তাআলা আনহা, আল্লার পয়গম্বররে আই হদ্দে, হুজুর, অনে হইয়্যন দে من حوسب عذب, যিবাত্তুন হিসাব লইবো, ইবারে আল্লায় আজাব দিবো। হিসাব যদি লয় দে অয়, তইলে আজাব দিবো। তে আঁরারে অনে আসান হিসাব লইবল্লা দোয়া গরন দে, হদ্দে উগ্গা হিসাব লন, আর উগ্গা হিসাব চন বেশ কম আছে। বউত মানুষ আছে দে, একজনরে টিঁয়া 100 দিয়ে, ধর, আঁল্লা দোয়ানত্তুন এক বাক্স খয়েল আনগই, 70-75 টিঁয়া লইত্তারে, সতি লুডা কেন দিয়ে। তো দিয়েরে ইতে খয়েলর বক্স ইবা আনি রাই, ও টিঁয়া উনর হিসাব দের। ইবা কি হয়, বড় মানুষ, দিলওয়ালা মানুষ। ওরে যা, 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 ইন আবার হিসাব দিয়া ন ফরিবো। তো গই, কিছু হাইস। না? আর হদুন আছে দে, আতর সেরদি ফানি ন গলে। ই বহিল ন, আবহল। রাতিয়া ঘুম যাইবো সতি গালত আত দে দে। কিয়ল্লা? ও ভাত হাইয়েরে নাইট্টে দে, আতিক্কে ফিঁয়ারা ঢুকি উগ্গা ভাত নেলাই ফেলাই বিলিও। উনে গরে কি 100 টিক্কা দিয়ে বাজার অইয়ে 97 টিঁয়া, 3 টিঁয়া উনর হিসাব হতো। ওটা 300 টিঁয়া হডে লই গেলি গই, কি কি গরি গিয়স, আঁরে এক্কা হিসাব দে। এতল্লা বউত আরেফ অল, আল্লাহর অলি অলে হদ্দে, কিয়ামতর ময়দানত যদি হিসাব আল্লাহ লইলে আঁরা কিয়াই ন ফাইজ্জুম। সুবহানাল্লাহ ন হইবো? ইন এই লাইনর হতা, ইন সাধারণ পাবলিকে বুইজদে ন। হদিন হতা আছে দে, ইন সুলুকর লাইনত, তাসাউফর লাইনর মইধ্যে যারা বেশি মুজাহাদা গরিগিয়ে, গবেষণা গরিগিয়ে, রিয়াজত মুজাহাদার মাধ্যমে ইতারা এমন উগ্গা তবকাত ফোঁছে গই দে ইতারার হতা ইন সাধারণ মাইনষে বুইজদে ন। এক আল্লাহর অলিয়ে হদ্দে, আরেফে হদ্দে, কিয়ামতর মাঠত যদি হিসাব ফেরেশতার আতে লইলে তইলে বাজি যাইয়ুম, কিন্তু আল্লাহ নিজে যদি হিসাব লয়, ন বাইজ্জুম। মারে, ইয়ানর মানি ফেরেশতা হিসাব লইত জানিবো, আল্লাহ হিসাব লইত ন জানিবো, নাউজুবিল্লাহ, ইয়ান হইতো চাইয়ে দে ন। কি হইতো চাইয়ে দে? মানুষ যিবা যত বড় অয়, হিসাবর মইধ্যে ইবা তত বেশি ছাড় দে। ন বুঝো হাল্লা। যিবার দিল বড়, অন্তরত মায়া মমতায় ভরপুর, আন্তরিকতায় ভরপুর, ইবায় 100 টিঁয়ার বাজারর লাই দি 25 টিঁয়া, 30 টিঁয়া, 20 টিঁয়া বাঁচি গিয়ে দি লইয়েরে আর কুট্টাকুট্টি ন গরে, তা যা তো গই। এ নয় নে? আর যিবা বহিল, ই 3 টিঁয়ারও হিসাব তুয়ায়। ন? ইয়ো আল্লাহর অলিবা হদ্দে, আল্লায় যদি কিয়ামতর মাঠত হিসাব লয়, এডে যদি আমলনামার মইধ্যে তুরাফুরা কিছু গুনাহ তুনা বন্দার তাইলে দয়া বেশ দে কি হইবো? তো গই যা। তুই তো গাছ ফুজা ন গরস, বাঁশ ফুজা ন গরস। আঁই আল্লাহ আছি বুলি হইলি তো। তুই আঁরে মাইন্নস যিয়ানেই যথেষ্ট, আঁই আছি বুলি হইলি দে ইয়ানেই যথেষ্ট। আর হিসাব লইতো নয়, এদ্দুরত জন্নত দান গরি। সুবহানাল্লাহ। এতাল্লাই আল্লাহর হাঁছে যেহেতু যা ফরিবো, অইন্য মিক্কা যঅনর যেহেতু সুযোগ নাই, কি লইয়েরে যাইবা? এই প্রশ্ন ইবার উত্তর ঠিক গরো আগে। একই দিনে একই ঘরর, একই ফ্যামিলির, একই পরিবারর 11 জন দাফন অই গিয়ই তোঁয়ার চোগর সামনে। একই স্থানর মইধ্যে ফুরা ফ্যামিলি দুর্ঘটনার শিকার অইয়েরে একই দিনে ফুরা ফ্যামিলি মাটির নিচে গিয়ই। ইয়াত্তুনও যদি তুঁই শিক্ষা লই ন ফারো দে অয়, এডে মুফতি মাহমুদ হাসান বাবুনগরীর মতো জগৎ বিখ্যাত ফকিহ, আল্লামা মুস্তফা নূরীর মতো জগৎ বিখ্যাত মুফাসসিরে কোরআন, ইতারা নয়, একবারে কাবা শরীফর ইমাম আইয়েরেও যদি অনরে যদি ওয়াজ গইল্লে হাজ অইতো। কাফা বিল মাউতি ওয়াইজা, মঅতত্তুন বড় ওয়াজ আর কি? তো তোর সামনে নয় নি ঘটনা? ফুরা ফ্যামিলি একসাথে গাড়ি ভাড়া গরি বেড়াইতো যাদ্দে। একই জাগাত বেগ্গুন এন্তেকাল অই, এক্কু দিনে সমস্ত ফ্যামিলি কবরত গিয়ই। ইয়ত্তুনও যদি তুঁই শিক্ষা অর্জন গরি ন ফারো দে অয়, এডে ওয়াজ শুনিয়েরে কি গরিবা? সবচেয়ে বড় ওয়াজ অইয়ে দে ইয়ান। হ্যাঁ, যদি ন মরো দে অয়, তোঁয়াল্লা ওয়াজ নাই। যেন মনে হয় এন গরো। যেন মনে হয় এন গরিত্তারে দে হঁ। যিবাত্তুন মঅত নাই। যেন মনে হয় এন গরিত্তারে দে হঁ। যিবাত্তুন আল্লাহর সামনে যা ন ফরিবো। যদি আল্লাহর সামনে যা ফরিবো দে ইয়ানর বিশ্বাসও তাহে, ভিতরে যদি ইমানও তাহে দে অয়, মরা ফরিবো দে ইয়ান যদি জানো দে অয়, তইলে যেন মনে হয় এন গরিত ফাইত্তাম। হিন্দুও মরে, আঁইও মরির। এই মরানিত হনো ফায়দা নাই। এই মরানিত হনো ফায়দা নাই। এন এক্কান জীবন গঠন গরো, যেই জীবনান ফুরাইবার আগে তুঁই তৈয়ারি লই ফেলাইয়ো। আস্তে আস্তে টাইম গনদ্দে, দিন গনদ্দে, হঁত্তে অনল্লা মৌলাল্লা সাক্ষাৎ অইবো ইয়ান। এইল্লা এক্কান জীবন গঠন গরো। তুই খেলা মনে গরি কি অনে দুনিয়া ইয়ানরে? ফতাকা লাগাদ্দে এডে মরি যর গই। আল্লায় ফুছার ন লইবো না, বন্দা? তুই তো আঁর হাছে দরখাস্ত ন গরস। আঁই দরখাস্ত ছাড়া তোরে বানাইলাম। কি সুন্দর তোরে এক্কান জীবন দান গরি, যৌবন দান গইল্লাম। এদিক্কিন নাফরমানি গরি কি আঁই তোরে শাস্তি ন দি। তুই বেইমানর সমর্থনে ফতাকা লটকাইতো যাইয়েরে আঁরে ডাইক্কস যিয়ান লই কি জোয়াব আছে অনত্তুন? লক্ষ লক্ষ টিঁয়া জবিন বেচিয়েরে ফতাকা বানাদ্দে। হারে খুশি গরেদ্দে? যাল্লা বানার ইতেও তো ন জানে, খুশি গরেদ্দে হারে? দিলর ভিতরে নফস, আঁরার ভিতরে এক্কান নফস নাই, শতান যিবারে হয়, এই শতানরে খুশি গরিবল্লা লাখ লাখ টিঁয়া উড়াই ফেলে। লাখ লাখ টিঁয়া নষ্ট গরে। ইনর হিসাব ন অইবো? তুঁই মনে গরি গিয়ো না? খাও দাও ফুর্তি করো, দুনিয়াটা মস্ত বড়। যেন মনে হয় এন গরি চইল্লুম, যেন মনে হয় এন হইয়ুম, যেন মনে হয় এন গরি গিয়ুম। ইমানদারে যেন মনে হয় এন গরন, যেন মনে হয় এন চলন, শুধু এক্কান জাগাত ছাড়া আর হনো জাগাত মধ্যে ইমানদারে এন গরি ন। ইয়ান অইলদে বেহেস্ত। যেন মনে চায় এন গরো। এডে হনো আর গুনা জোয়াব নাই, এডে হনো আর মউত নাই, এডে হনো আর অপবিত্রতা নাই, এডে হনো আর বুড়া অওয়ানি নাই। এক্কুবারে সারা জিন্দেগি ভর এক ডইল্লা, একই টাইম, একই কিছু, সব কিছু। হনো প্রকারর রোগ বিয়াধি নাই, হনো প্রকারর অশান্তি নাই, শান্তি এই শান্তি। ইমানদারর লাই আসল স্থান অইলদে এডে। আর এডে জিয়লহানার কইদি, ইতারার শাস্তি কি? মানুষ জিয়লত দে শাস্তি হন্নান এডে, জিয়লত দিয়েরে? ভাত ন দে এডে? ন দে। ভাত দে। চা দে। বেগ্গিন আছে। তই ইতারা শাস্তি হিসাবে হদ্দে কি? ইতে এডে এক্কান ঘরত থাইক্কে, এডে আরেক্কান ঘরত থাহে। বরং এডিয়ার ঘরত্তু এডিয়ার ঘর আরো সুন্দর, সুবিধা। তই ইতারা শাস্তি হিসাবে জিয়লত দিয়ে হদ্দে কি? ওই স্বাধীনতান হারি লইয়ে দে। তুই এডে ঘরত থাইতে মনে হয় এদ্দুর নাটমুরা ইস্কুলর এডে যাইয়েরে বই থাইক্কি। আবার কিছু গম ন লার এদ্দুর চমুনি গিয়ে। এই যে স্বাধীনতা, ইয়ানরে যে বন্দি গরি ফেলি মানুষ ইবারে, ইবার ফুরা জিন্দেগি ইয়ান শাস্তি হিসাবে গইন্য গিয়ে। ইমানদার দুনিয়ার মইধ্যে থাআ ফরিবো দে হইল্লে জিয়লহানার কইদির নান, হাদিস শরীফত আছে দে। قال رسول الله صلى الله عليه وسلم: الدنيا سجن المؤمن وجنة الكافر. আল্লার পয়গম্বরে বয়ান ফরমার, ও আঁর ইমানদার উম্মতর নর-নারী অল, দুনিয়ার মইধ্যে সামাইন্য হষ্ট অইবো, এই হষ্ট ইয়ান অনুভব গরো, হষ্ট ইয়ান সইজ্য গরো। কিয়া? এই দুনিয়া ইয়ান অইয়্যে দে ইমানদারর লাই জেলহানার মতো, আর দুনিয়া ইয়ান অইয়্যে দে কাফেরর লাই জন্নতর মতো। অর্থ অইয়্যে দে দুনিয়াত ইমানদারে যেন মনে চায় এন গরিত ন ফারে, আখেরাতত জন্নতত যেন মনে চায় এন গরিত ফারিবো। আর দুনিয়া ইয়ান কাফেরর লাই জন্নতর মতো। তো জন্নতত যেন মনে চায় এন গরে, কাফের অলে এডে যেন মনে চায় এন গরে। ইতারার হনো ধর্ম নাই। ইতারা যে টাইমত যিয়ান বুঝত ইয়ান অইয়্যে দে ধর্ম। আলাদা হনো ধর্ম নাই বেইমান অকলর। يا أيها الناس اتقوا ربكم. আল্লাহ হদ্দে, ও দুনিয়ার জগতর মানব দানব, اتقوا ربكم, তোঁয়ারা তোঁয়ারার রবরে ভয় গরো। إن زلزلة الساعة شيء عظيم. হিসাব নিকাশ অইবো দে কিয়ামতর মাঠ, কিয়ামতর ময়দান, ইবার ভয়াবহ, ইবার অবস্থা বেশি ভয়ানক অইবো। দিন অইবো তো উগ্গুয়া শুধু। কিয়ামত হদিন? একদিন। তো হদ্দে হুজুর, একদিনে এদুন মাইনষর হিসাব, আঁরার দেশত মইধ্যে তো এক্কান বিচার যদি একবারে মেম্বরর হাছে গেলেও এক মাস যাগই। চেয়ারম্যানর এডে গেলে আরো বেশি, মানে যত উঅরে যাইবো তত বেশি। এইলে মানুষর সমস্যারে সমাধান ন গরি আটকাই রাই দঅন। ইয়ান মেম্বরে রাহক, চেয়ারম্যানে রাহক, এমপিয়ে রাহক, আদালতে রাহক, কোর্টত রাহক, সুপ্রিম কোর্টে রাহক, হাই কোর্টে রাহক, এইলে মানুষর সমস্যারে সমাধান ন গরি আটকাই রাহি দঅন, ইয়ান অইয়্যে দে ব্রিটিশ অকলর হাইজ্জত, ইংরেজ অকলর হাইজ্জত। হনো মুসলমান অকলে অনর্থক মানুষ অকলরে বিচার বিভাগত মইধ্যে হয়রানি ন গরে। বেঈমান অকলর হাইজ্জত। এহন একদিন বুলি হদ্দে, একদিনে এদুন মাইনষর হিসাব কেন গরি লইবো? মানুষ তো ন, হাদিস শরীফর মইধ্যে আছে দে, কিয়ামতর মাঠত মইধ্যে আল্লায় এন বিচার ব্যবস্থা চালু গরিবো দে। দুনিয়াত যদি হনো উগ্গা শিংওয়ালা গরু লড়াই ধরি, শিং ছাড়া গরু ইবারে মারি গিয়ে। হয়তো কিয়ামতর মাঠত শিং ছাড়া ইবারে শিং লাগাই দি, এবার আল্লাহ হইবো দে, তোরে দুনিয়াত যেভাবে মারি গিল, তুই এডেও এভাবে মার। তো বদলা যেত্তে পরিপূর্ণ অই যাইবোই, এবার আল্লাহ হইবো দে, কুনু তুরাবা, তোঁয়ারা বেগ্গুন মাটি অই যাও। ইতারার হনো বেহেশত দুজখ নাই, বেগ্গুন মাটি অই যাইবো। এই দৃশ্য ইন যেত্তে দেইবো, কাফের অকলে কি হইবো? ইয়াউমা ইয়ানজুরুল মারউ মা কদ্দামাত ইয়াদাহ ওয়া ইয়াকুলুল কাফিরু ইয়া লাইতানি কুনতু তুরাবা। বেঈমান কাফের অকলে যেত্তে ময়দানে মাহশরত মইধ্যে নিজর সামনে জাহান্নাম দেইবো, নিজর কৃতকর্মর ফলাফল দেইবো, জাহান্নামত যা ফরিবো। সাথে সাথে কাফের অকলে ডাক মারি উডিবো, হইবো কি হইবো, ইয়া লাইতানি কুনতু তুরাবা। হায়রে, আঁই যদি মানুষ ন মেডি অইতাম, আঁই যদি মানুষ ন মেডি অইতাম, ইয়ান তহন যাইয়েরে বুঝত আইবো দে। কিয়া? ওই মেডি বউত ভালা, যেই মেডি জাহান্নামত ন যায়। ওই মানুষত্তুন যেই মানুষ আশরাফুল মখলুকাত অইয়েরেও জাহান্নামত যাইবো। তাইলে যেন মনে হয় এন গরানি, এই মানসিকতা ইবা চেঞ্জ গরো। আঁত্তু যেন মনে হয় হেন গরি চইল্যে, ইবা বেশি হারাপ। আরেকজনর কমান্ড ন মানো, নিজরে খুদ মুস্তকিল মনে গরি, আঁর গা একাই 100, আঁত্তু কিয়ারে ন লাইবো, ইবা বেশি মারাত্মক রোগ। ইবা যারে ফাইয়্যে ধ্বংস গরি দিয়ে। দুনিয়াতও বেইজ্জত গরে, আখেরাততও বেইজ্জত গরে। আখেরাততও বেইজ্জত গরে। বিশেষ গরি এই বর্তমান অনলাইনত যুব সমাজ অলরে বেঈমান কাফের অলে উদ্বুদ্ধ গরে। মা বাফ ইন আপনা জাগাত। এগজে মা বাফ মানিলে ওটা দুনিয়াই ডেভেলপ অইবো না? এগজে ওয়াজ ইন মানিলে ওটা দুনিয়া চলিত ফারিবি নে? মসজিদত হত কিছু ন হইবো কি, ইন বেগ্গিন ফুনিত ফারিবি নে? সামনে গরিস, এই সামনে গরিস, সামনে গরিস হই হই ফুরা যৌবন কাল ইয়ান উগ্গা নাফরমানির আড্ডাহানা বানাই ফেলি। আর যে টাইমত মইধ্যে বুঝত আইস্যে, আঁর বিগত জীবনান নষ্ট অই গিয়্যই, ইয়ান যেই টাইমত মইধ্যে বুঝের বন্দা ইবা এমন দুর্বল অই গিয়্যই দে, সুন্নত মোতাবেক উগ্গা রুকু গরিবল্লা শক্তি নাই আর। এইল্যা এক্কান টাইমত যাইয়েরে বুঝত আইয়্যে দে আঁই বিগত দিনত ভুল গরি। قال رسول الله صلى الله عليه وسلم: الكيس من دان نفسه وعمل لما بعد الموت، والعاجز من أتبع نفسه هواها وتمنى على الله. আল্লাহর পয়গম্বরে বয়ান ফরমার, চালাক অইয়্যে দে ওই ব্যক্তি, যিবায় নিজর মন মতো ন চলে, নিজর মন মতো ন চলে, এবং মৃত্যুর ফরল্লাই তৈয়ারি গরিয়েরে যায়। কবর ইবারে তুঁই ফার্কর বেড়ানির এক্কান ঢুলইন মনে ন গরি, ইয়ানে যাইয়েরে বই যাইবা, নেড়ি যাইবা মনে ন গরি। ইয়ান তোঁয়ার খেলার মাঠ নয়। ইবা আলাদা উগ্গা জগৎ। এডে হত প্রকারর শাস্তি অইবো কবরত মইধ্যে। ফত্যেক দিন কবরে ডাক মারে মানুষ অলরে। অ বন্দা, আঁর উঅর এন গরি জুরে জুরে কদম ফেলাই ফেলাই আঁডর দে, তোত্তুন আঁর ভিতরে আ ফরিবো দে ন জানস? আঁর এডে বেগ্গুন পোকামাকড়। উগ্গুয়া মশা দুঁরেদ্দে, ঘুম ন ধরেদ্দে, মশারি টাকদ্দে ন নে? আতিক্কা উগ্গুয়া তেইল্লা চুরা ফরি গিয়ে দে গুঁড়া ঘরত্তু বাইরে গিয়স গই দে ন নে তুই? তুই এইল্লা দুর্বল। এডে ভিতর কেনগরি থাবি? এডে তো আফ আছে, বিচ্ছু আছে, পোকামাকড় আছে। যেদিক্কিন জর ফরিবো ফরক। উঅদ্দি তেরফাল দিয়ে রইলে দাফন গরি ফেলাইদ্দে ন নে? ই হন কি অনে? হদ্দে ইয়া ঝড় বর্ষার আমল, হদ্দে ইয়া দফন ন গরি, তো ইবা দূরত ফিরিজর রাই দি। গরম হাল আইলে দাফন গরি, আছে না? হয়তো প্রয়োজনে তেরফাল দে দূরত। ফানি টানি বেশ উডর ফান লাগিলে উগ্গুয়া বক্স বানাই দে। তো বক্স ইবার মইধ্যে ফানি ন গলে হতন থাইবো? তুই গরিবা কি? তোঁয়ার করণীয় কি? এতল্লাই এন এক্কান জীবন গঠন গরো, যেই জীবনর মইধ্যে কবরত যনর সাথে সাথে কবর ইবা এক চোগে যেদ্দুর দেহা যায় এদ্দুর প্রশস্ত অই যায়। কবরে তোঁয়ারে সাধুবাদ জানায়। এইল্লা এক্কান জীবন। মানুষ উগ্গুয়া কবরত। সব জীবন আল্লার অলি অলে কেনগরি গঠন গরি গেইয়ে। কবরত যনর ফরে ইবারে যাইয়েরে মুনকর নকিরে সুয়াল গরের, من ربك؟ তোঁয়ার রব হন? ইবা বলে হদ্দে, دعوني أصلي। আঁরে এত্তে ছাড়ি দে, একা গরি দে, কি যা? আঁই নমাজ ফরি গিয়ুম। হডে? কবরত। ফেরেশতায় বলে আল্লারে হইবো, আল্লাহ, তোঁয়ার হন বন্দাল্লাই ফইল্লাম? ইবাত্তু ফুছার লইদ্দে, من ربك, তোঁয়ার রব হন? ইবা হদ্দে, دعوني أصلي, আঁরে এত্তে ছাড়ি দে, আঁই এক্কা নমাজ ফরি গিয়ুম। তা আল্লাহ বলে হইবো দে, বন্দা, যিবা গুডা দুনিয়ার জগৎ শেষ গরিয়েরে, এই জগতত আইয়েরে নমাজ ন ভুলে, ইবাত্তু তুই আঁই হন ইয়ান কিয়ল্লা ফুছার লওয়া ফরেদ্দে? আর কিছু ডিস্টার্ব ন গরিস, যা, যাইয়েরে জন্নতর বিছানা আনি বিছাই দে গই, এয়ার কন্ডিশন বানাই দে গই রুম ইয়ানরে, আঁর বন্দা ইবারে ডিস্টার্ব ন গরিস, ইবা জন্নতত যন ফইয্যন্ত ঘুম যাইবো দে। সুবহানাল্লাহ। আর আঁই, আঁর টার্গেট, আঁর চরিত্র এত নিকৃষ্ট মানর অইত্তেরে, মানবতা, মুসলমানিত্ব রাহো না, মানবতার মহত্ব নাই দে। শান্তি প্রতিষ্ঠা গরতে, শান্তি প্রতিষ্ঠা গরতে। আঁই এর আগেও হইলাম, গিরস্তে জানিবো দে ঘরর অবস্থা। আল্লায় হইত ফারিবো দে, আল্লায় জানিবো দে। এই বন্দা ইবারে হন আইনর মাধ্যমে বন্দা ইবার শান্তি প্রতিষ্ঠা অইবো ইয়ান হনে জানিবো দে। আঁই আব্রাহাম লিঙ্কনর আইন ইন দিয়েরে শান্তি প্রতিষ্ঠা গইত্তাম। আজিয়া সারা পৃথিবীর মইধ্যে অশান্তি, অশান্তি। কিয়া, যে জাগাত শান্তি আছে, জাগা ইয়ান বেগ্গুনে বাদ দি ফেলায়। যেডে অশান্তিয়ে ভরফুর, এডে যাইয়েরে শান্তি তুয়ার গই। মাছে যদি উঅরে উডিয়েরে শান্তি তুয়ায় ফাইবো না? মাছর শান্তি হডে? ফানিত। মাছ ফানিত যনর ফরে এডে আবার পাবলিসিটি গরা ন ফরে, তোঁয়ারা শান্তি এতা হয়, হোয়া ন ফরে। ইতে অটোমেটিক শান্তি। মাছর শান্তি যেইল্লা ফানিত, ইমানদারর ইহকালীন শান্তি, পরকালীন মুক্তি অইয়্যে দে আল্লার পয়গাম্বরর আদর্শ মানানিত। এই জিনিস্যান জাতিয়ে যতদিন ন বুঝিবো, যেই জাতিয়ে, যেই রাষ্ট্রয় এই জিনিস ইয়ান যতদিন পর্যন্ত বুঝতে যত দেরি গরিবো, তত এই জাতি ইবা অশান্তি ভোগ গরিবো। এনে লাগে। সরকারে এহন শান্তি প্রতিষ্ঠা গরে। আঁরার বুহারী সাব হুজুর রহমতুল্লাহ আলাইহি হইতো, মানুষ হতুনে বলে শান্তি চায়, শান্তি চায়, লেই দিতে রং দিয়েরে বিশ্ব রোডত। হডে? বিশ্ব রোডত লেহেদ্দে কি? শান্তি চাই, শান্তি চাই। রোডে হদ্দে ওডা আঁর অশান্তি, আঁই মরি, গাড়ি চলেদ্দে এদি। তুই আঁত্তু হইলে শান্তি তুয়। গার্মেন্টসর কর্মচারী হতুনে আন্দোলন গরেদ্দে, ভাত চায়, কাপড় চায়, কিন্তু লেইক্কে দে হডে? ফেহানার দেবালত। শৌচাগার নাই নিয়া, সরকারি বাথরুম, রাস্তার হান্ডাত, এডে রাস্তার দেওয়ালত ঢাহা দি মাইনষে ফুরিত ফারিবল্লা লেই দিয়ে দে, হদ্দে ভাত চায়, কাপড় চায়। বুখারী হুজুর রহমতুল্লাহ হদ্দে, ফেহানাত্তু আওয়াজ ন, দেবালে মাতি ন জানে দে, আর নইলে মাতি জানিলে কি হইতো? ওডা ভাত হাই দুন, আঁরে দি ফেলা ফরে, হঅর ফিন্দি আইলি না, আঁরে খুলি ফেলা ফরে, তুই আঁত্তু হইলে ভাত তো হঅর তো। মানুষ বানাইয়ে আল্লায়। এই মানুষ উনরে শান্তিয়ে বসবাস গরিবার পদ্ধতি শিখাইয়ে পয়গাম্বরে, আল্লার নবীয়ে। তো আঁই দুনিয়ানরে মাইনাস গরিয়েরে, আঁত্তু যেইল্লা মনে হয় এইল্লা গরিয়েরে যদি এরে আইন গরি দয়, ইবা কিয়ল্লাই আইন অইবো আর কিয়ল্লাই গাইন অইবো? নু আইলে একজন অপরাধী, ইবার হনো পরিচয় নাই, অপরাধী, অপরাধী। ইবা যেত্তে অপরাধ গরি গিয়ে,